ఫ్రెండ్స్, ప్రపంచంలో ఎన్నో అద్భుతాలు ఉంటాయి. అందులో కేవలం ప్రకృతి ద్వారా మాత్రమే తయారు చేయబడిన 5 అద్భుతాల గురించి ఈ వీడియోలో మనం తెలుసుకుందాం. ఫ్యాక్ట్ నెంబర్ 1, నయాగ్రా వాటర్ ఫాల్స్. నార్త్ అమెరికాలో ఉన్న అద్భుతమైన పర్యాటక ప్రదేశాలలో అత్యంత వేగంగా పర్యాటకులను ఆకర్షించే అద్భుత దృశ్యం నయాగ్రా వాటర్ ఫాల్స్. కెనడాలోని న్యూయార్క్ మరియు అంటారియో సరిహద్దుల్లో ఉన్న ఈ నయాగ్రా వాటర్ ఫాల్స్ ప్రపంచంలోనే ప్రకృతి ద్వారా తయారైన ఒక అద్భుతమైన పర్యాటక ప్రదేశంగా గుర్తించబడింది. నయాగ్రా వాటర్ ఫాల్స్ 3 జలపాతాల యొక్క భారీ కలయిక. అందువలన ఇందులో ప్రతి నిమిషం 6 మిలియన్ క్యూబిక్ అడుగుల నీరు ఈ జలపాతం మీదుగా ప్రవహిస్తుంది. ఈ ప్రాంతాన్ని చూడడానికి ఒక సంవత్సరంలో 30 మిలియన్స్ వరకు పర్యాటకులు ఈ అద్భుత దృశ్యాన్ని చూడటానికి వస్తుంటారు. అందువల్ల ఇది ప్రపంచంలోనే ది మోస్ట్ విజిటెడ్ టూరిస్ట్ అట్రాక్షన్ ఇన్ ది వరల్డ్గా నిలిచింది. ఫ్యాక్ట్ నెంబర్ 2, బ్లూ లాగూన్. గత కొన్ని సంవత్సరాలుగా ఆసక్తి పెరుగుతున్న ఈ ప్రాంతం ఐస్లాండ్ హాటెస్ట్ న్యూ ట్రావెల్ డెస్టినేషన్లో నెంబర్ 1 ప్లేస్లో ఈ బ్లూ లాగూన్ ఉంది. 2017లో ఇది రికార్డు స్థాయిలో సందర్శకులను ఆకర్షిస్తూ సుమారుగా 1.2 మిలియన్స్కు పైగా పర్యాటకులను ఆకర్షించింది. ఈ బ్లూ లాగూన్ ఒక న్యాచురల్ జియోథర్మల్ స్పా, అంటే ఒక సహజ భూ ఉష్ణ స్పా. ఇది లావాక్షేత్రంలో మునిగిపోయి ఉంటుంది అండ్ ఇది మినరల్ రిచ్ హీలింగ్ వాటర్గా ప్రసిద్ధి చెందింది. 2 సంవత్సరాల కంటే తక్కువ వయసు ఉన్న పిల్లలను ఇందులోనికి వెళ్ళటానికి యాక్సెప్ట్ చేయరు. అలాగే 2 నుంచి 8 సంవత్సరాల లోపు ఉన్న పిల్లలు అయితే వాళ్లకు ఆర్మ్ ఫ్లోటిస్ను చేతికి పెట్టి వాళ్ళని అందులోనికి అలౌ చేస్తారు. ప్రపంచంలో ప్రకృతి ద్వారా తయారు చేయబడిన అద్భుతమైన ప్రదేశాలలో ఇది కూడా ఒకటి. ఫ్యాక్ట్ నెంబర్ 3, కానో క్రిస్టలిస్ రివర్. ఇది కొలంబియాకు చెందిన వర్నకేలో ఉంది. ఈ కానో క్రిస్టలిస్ నదిలో అనేక రకాల ఆక్వాటిక్ ప్లాంట్స్ ఉన్నాయి. పోషకాలు మరియు చిన్న కణాలు లేకపోవడం వల్ల ఈ నది నీరు చాలా స్పష్టంగా కనిపిస్తాయి. జూన్ నుండి నవంబర్ చివరి వరకు వర్షాలు పడటం వల్ల ఈ నదిలో ప్రకాశవంతమైన ఎరుపు గులాబీ రంగులు ప్రకృతిలో దీనితో ఏదీ సాటి లేనంత ఆకర్షణీయకరంగా కనిపిస్తాయి. ఈ నదికి ఈ రంగు మాకరేనియా క్లావెగేరా అనే స్థానిక మొక్కల జాతుల వల్ల వస్తుంది. ఈ జాతి మొక్కలు కానోసిట్ మాకోస్ వంటి మరికొన్ని అక్కడ దగ్గర ఉన్న నదులలో కనిపిస్తుంటాయి. ఈ మొక్కలు నదులలో కొట్టుకుని వచ్చే రాళ్ళు ఎక్కడ స్థిరంగా ఉంటాయో ఆ ప్రదేశాలలో ఉన్న రాళ్లకు గట్టిగా పట్టుకొని ఉంటాయి. అవి నది ప్రవహిస్తున్న దిశ వైపు కదులుతుండడం వల్ల ఈ నది మనకు ఎరుపు గులాబీ రంగులలో కనిపిస్తుంటుంది. ఫ్యాక్ట్ నెంబర్ 4, అరిజోనాలోని స్లాట్ కాన్యాన్, అంటెలోప్ కాన్యాన్ అనే ఈ ప్రాంతం ఇరుకైన నడక మార్గాలను కలిగి ఉంటుంది. ఇది కొన్ని మిలియన్ సంవత్సరాలకు ముందు నీటి కోత ద్వారా ఏర్పడింది. ప్రకృతి ద్వారా తయారు చేయబడిన ఈ ప్రదేశం ఎంతోమంది పర్యాటకులను ఆకర్షిస్తుంది. ఫ్యాక్ట్ నెంబర్ 5, టియాంజీ పర్వతాలు. ఫ్రెండ్స్, మీకు ఈ ప్రాంతాన్ని ఎక్కడైనా చూసినట్లు అనిపించిందా? ఓకే, జేమ్స్ కామెరాన్ యొక్క అవతార్ సినిమాలో మనం ఈ ప్లేస్ని చూస్తాం. నిజానికి ఇటువంటి అద్భుతమైన ప్రదేశం మన భూమి మీద ఎక్కడో ఉండదని అనుకుంటాం. కానీ చైనాకు చెందిన షట్టర్స్టాక్ ప్రాంతంలో ఈ సన్నని పొడవైన శిఖరాలను మనం చూడవచ్చు. వీటిని టియాంజీ పర్వతాలు అని అంటారు. ఈ దిగ్గజ స్తంభం లాంటి పర్వత శిఖరాలు సుమారుగా 3976 అడుగుల ఎత్తు, 17,000 ఎకరాల విస్తీర్ణంలో ఈ పర్వతాలు ఉంటాయి. ఈ పర్వతాలు క్వార్టజ్ ఇసుకరాయి మరియు భూమి క్రస్ట్ యొక్క నమూనాల ద్వారా సుమారుగా 400 మిలియన్ సంవత్సరాల క్రితం ఏర్పడ్డాయని, ఈ భౌగోళిక నిర్మాణం న్యూ కార్తేషియన్ టెక్టోనిక్ వ్యవస్థకు చెందినదని పరిశోధకులు తెలిపారు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.